చంద్రచేల మహారాజు ఏనాడు మంత్రి వల్ల తీసుకొని అడవికి వెళ్ళి వచ్చిండు కొడక అడవింత బంగారు వాకెంత శృంగారం అని చంద్రచేల మహారాజు అడవికి వెళ్ళి వచ్చి అమ్మ విడలన్నా అయ్యా ఒట్ట రామ రామ ఈ అడవిలో దూపలు అయితేనే కొడుక లేదా డబ్బల్లో 7 గంటలు వెళ్ళిపోయి నీళ్ళు తీసుకురా పోరా చంద్రచేల మహారాజు చెట్టు కింద కూర్చో తండ్రి ఇదివరకు నీ భార్య దూరమైన నువ్వు వచ్చిపోతే పిల్లగా లాగా వైద్యుడు నాయన ఈ చెట్టు కింద కూర్చో ఏకాకు తెల్ల ముట్టుకొని ఎక్కడికైనా వెళ్ళిపోయి నీళ్లు పట్టుకొని వెళ్ళి వస్తావా మల్లయ్య రాజు చెట్టు కింద కూర్చుంటే పెట్టిండు అడి లోపలికి వెళ్ళిపోయి నీళ్ళు తీసుకొని వెళ్ళి వస్తానా ఇక వత్తన పడివి ఇలా వత్తనం ఉన్నాడు ఇంకా మల్లయ్య అత్తన పడులు వెళ్ళి వత్తన మీద ఎన్న పడుతుంది కింద కాళ్ళు కాలు తన్నాయి దావరంటి పాదం తన మీద పడితే పొక్కుల్లో పొక్కులు పడితే మారు పొక్కులు పడుతున్నాయమ్మా అది లోపలికి వెళ్ళి తిరుక్కుంటూ వస్తాంటే ఇక్కడ నీళ్లు కనిపిస్తలేవు మా రాగు నీళ్లు కావాలనుకుంటా తిరుక్కుంటూ రాంగ ఏనాడు ఆ చుంకరి మల్లాకి ఎవరు ఎదురుగా కనిపిస్తాండ్రు అడవి లోపల చూసిన సుంకరి మల్లయ్య అజకాంతుడు అవుతున్నాడు ఏడ తిరిగిన నీళ్ళ తాడల్లో పోతున్నాడు పోయిన కాడికి పోతున్నాడు తిరిగి వస్తున్నాడు ఆయన సంగతి అడవి లోపల ఉండని ఆడికి తూరు భాగమందు ఏ రాజ్యం ఉన్నదో రాజేమో చెట్టు కింద వండుకున్నాడు వేట మార్గం చేసి రాజు చెట్టు కింద వండుకొని అడవిలా సుంకరి మల్లయ్య ఆనికాయ బుర్రలు పట్టుకొని నీళ్ళకు పోని ఆ అడవికి ఎవరు వస్తాండ్రు తల్లులారో అక్కడి గొలుసు పెట్టు దూరాన ఒక 7 చింతల పళ్ళు ఉన్నది 7 చింతల పళ్ళ లోపల భోగం వాడ లోపల ఎవరున్నారు తల్లులారో భోగం కళావాది భోగం చిత్రమాల అగో భోగం కళావాది భోగం చిత్రమాల ఇద్దరవ బిడ్డలు అగో భోగం రంగసాని దాని బిడ్డ కళావాది ఇద్దరు భోగములు భోగందారిని మొగడు చచ్చిందంటే ఏమాడ కట్టుకో ఉంటది కోడికి పాలు లేవు రాతికి చెమట లేదు మేడికి పూత లేదు ఒక భోగం వల్ల ఉండదనం ఉండదయ్యా ఓ పెద్దలారో వాళ్ళ కులమే భోగం కులమాయే భోగం వల్ల లెక్కెట్లుంటది అవి ఇద్దరవ బిడ్డలు ఆనాడు పూలకు పోదామా అని పూల బుట్టలు పట్టుకొని అడవికి ఎట్లా వస్తున్నారు మమ్మీ మమ్మీ ఏం చేస్తానవే అయ్యో నీకు డాడీ వాళ్ళు అకౌంట్లా నీకు ఏది బిడ్డ ఊకే వెళ్తావు మమ్మీ నాని ఏందిరా ఊకే వెళ్తావు మొక్కంగా మొక్కుడు కూడా ఒక బిడ్డ కూర్చో బిడ్డ మందిలో ఒక 10 మందిని అనిపోయావు
మమ్మీ ఓ కమింగ్. వస్తున్నా వస్తున్నా చిన్నదోరా బంగుల మీద చిన్నదోరా బంగుల మీద సింగిరయ్యకురో చిన్నదోరా బంగుల మీద చిన్నదోరా బంగుల మీద చిన్నదోరా బంగుల మీద సిటీలయ్యకురో చిన్నదోరా బంగుల మీద సిటిలేస్తే సందిల మంది సిటిలేస్తే సందిల మంది బలాలుస్తారో సిటీలేస్తే సందిల మంది సిటీలేస్తే సందిల మంది మొదలుస్తారో సిటీలేస్తే సందిల అయ్యో మందు చూస్తే మనకేం భయం మందు చూస్తే మనకేం భయం నీ మీద బావానే మందు చూస్తే మనకేం భయం మందు చూస్తే మనకేం భయం మందు చూస్తే మనకేం భయం నీ మీద బావానే మందు చూస్తే మనకేం ఓ భయం పెద్దదోరా బంగుల కాడ ఓ పెద్దదోరా బంగుల కాడ రోజు గలబకురో పెద్దదోరా బంగుల కాడ పెద్దదోరా బంగుల కాడ పెద్దదోరా బంగుల కాడ రోజు గర్భకులో పెద్దదోరా బంగుల కాడ రోజు వెళ్తే మా అన్నలైనా నిన్నే తిడతారో రోజు వెళ్తే మా అన్నలైనా రోజులొస్తే మా అన్నలైనా రోజులొస్తే మా అన్నలైనా నిన్నే తిడతారో రోజులొస్తే మా అన్నలైనా మీ అన్నల నాకు బొమ్మలు మీ అన్నల నాకు బొమ్మలు నన్నే అంటారే మీ అన్నల నాకు బొమ్మలు మీ అన్నల నాకు బొమ్మలు మీ అన్నల నాకు బొమ్మలు నన్నే అంటారే మీ అన్నల నాకు బొమ్మలు బులమల పూతవ్వల కాడ ముచ్చేట అడకురో బులమల పూతవ్వల కాడ ములమల పూతవ్వల కాడ ములమల పూతవ్వల కాడ ముచ్చటల అడకురో ములమల పూతవ్వల కాడ నిన్నే తింటాడో ముచ్చట కలిపితే మాయనైనా ముచ్చట కలుపుతే మాయాయన ముచ్చట కలుపుతే మాయాయన నిన్నే తిన్నాడో ముచ్చట కలుపుతే మాయాయన మీ అయ్యా నాకు మేనమామ మీ అయ్యా నాకు మేనమామ నన్నే వంటాడే మీ అయ్యా నాకు మేనమామ మీ అయ్యా నాకు మేనమామ మీ అయ్యా నాకు మేనమామ నన్నే వంటాడే మీ అయ్యా నాకు మేనమామ నా మీద నీకు ప్రేమాలు ఉంటే బావా ఏమి పిల్ల నా మీద నీకు ప్రేమాలు ఉంటే నన్నెలుకుంటావో నా మీద నీకు ప్రేమాలు ఉంటే నా మీద నీకు ప్రేమలు ఉంటే నా మీద నీకు ప్రేమలు ఉంటే నన్నే అనుకుంటావా నా మీద నీకు ప్రేమలు ఉంటే నీ మాట తెరే ముట నీ మాట తెరే ముట గమాటాలేలా నీ మాట తెరే ముట మమ్మీ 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 ఎందుకు పిలిచావే బడికి పోదాం ఎవరకు నాకు కనిపిస్తాను అవ్వా బిడ్డ ఎందుకు పిలిచావే ఒకటి అన్న మన కులమే భోగం కులం బిడ్డ మన కులమే భోగం కులమాయే ఇక లోపల పూలు ఉండాలి అందంగా తయారు కావాలి అట్లా పోయేటోడు ఇట్లా రమ్మంటే వస్తాడే అమ్మ చికెన్ నిండా పూలు ఉంటేనే ఆడదానికి అందము అగో పూల బుట్టలు పట్టుకొని పోయి పూలు తెంపుకొద్దాం పమ్మ అని ఇద్దరు అవ్వ బిడ్డలు వాడికి ఎట్లా బయలుపోతున్నారు ఎట్లా పోతున్నారు అగో అటువంటి ఒక ఇద్దరు అవ్వ బిడ్డలు కలవతున్ను అటువంటి ఒక మన రంగసాని రంగసాని ఏమో అవ్వ కలవాతి ఏమో బిడ్డ ఇద్దరు బిడ్డలు ఎట్లా పోతాండ్రు బస్ స్టాండ్ల నువ్వే బావా బస్సుల నేను బావా బస్ స్టాండ్ల నువ్వే బావా బస్ స్టాండ్ల నేను బావా బస్ స్టాండ్ల నువ్వే బావా బస్సుల నేను బావా బస్ స్టాండ్ల నువ్వే బావా బస్ స్టాండ్ల నువ్వే బావా బస్సుల నేను బావా బస్ స్టాండ్ల నువ్వే బావా బస్ స్టాండ్ల గదులు బావా బస్ స్టాండ్ల డోరు కొడితే బస్ స్టాండ్ల డోరు కొడితే బస్ స్టాండ్ల గదులు బావా బస్ స్టాండ్ల డోరు కొడితే
కయ్యం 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 కాదు పోని దయ్యమాను మమ్మీ ఓ అది కావనుకున్నాం కావనుకున్నాం మొన్ననే పా ఇప్పుడు ఎక్కడే కావనుకున్నావు కావనుకున్నాం కాదు బిడ్డ కావను పూత మోనాలి మమ్మీ ఓ చెట్టు కింద అది కిందేలు కిందేలు కాదు అది కిందేలు కాదు మీదేలు కాదు కుందేలు మోనాలి మమ్మీ ఓ అదేంటి చెట్టు కింద భయం అవుతుంది నాకు ఇంకా చెట్టు కింద బిడ్డ ఏ అట్టే కాలు బిడ్డ ఎండాకాలం తినము కాలిపోయిన మొద్దు కాదే అది కాలిపోయిన కాలిపోయిన మొద్దు కర్రెగా చెట్టు కింద అది అది కాలిపోయిన మొద్దు కాదు మంచిగా చూడు అవి ఏం కనిపిస్తుంది అక్కడ అబ్బో దాని పడవాడు మనిషి లెక్క కనిపిస్తుంది కాదే నల్లగా ఉన్నదిగా నల్ల మనిషి లెక్క పడతాను ఆయన ఎవరైతే మనకేంది పా మనము వచ్చిందో పూలు తప్పుకుంటారో కచ్చి మనం ఎవరైతే మనకేంది పోదనరా అది కాలిపోయిన మొద్దు కాదే మమ్మీ ఎవరో రాజున్నట్టున్నది పక్కకు గుర్రం కట్టేసి ఉన్నది ఆ మర్రి ఊడకు అగో ఇక్కడ లింగాల శిల్ల వరుసుకొని పండుకున్నాడు బందుకు అంబులు బాణాలు ఉన్నాయంటే ఎవరో రాజే ఉన్నట్టున్నది పడితే గిసొంటి రాజునే మనం పట్టాలే నా కన్న తల్లి అట్టి పచ్చోని పట్టుకొని సచ్చదాకా సంసారం చేసే బదులు ఇట్లా అయినోన్ని రాజును పట్టుకుంటే కూలి వంట రూపాయలు కూలుతాయి అగో తప్పకుండా ఈ రాజుని ఏదన్నా ఉపాయం వేసి మన వల లోపల వేసుకున్నామనుకో మనం చెప్పినట్టు ఇంటనుకో ఇనేది ఉంటే మనం కోరుకున్నట్టు కొంగున బంగారం కలుగుతుంది ఏదంటే కది అవుతుంది ఈ రాజుని ఏదన్నా ఉపాయం చేసి అగో మన ముఖాన మలుపుకుందాం అన్నారు ఇద్దరు భోగం వల్ల మమ్మీ నువ్వు అక్కడుండే ఆడదాన్ని చూసి అర్థంబు చూసి బ్రహ్మకైన తిరుగురిమ్మ దిక్కు అంటారు ఆడదాన్ని చూసి అర్థంబు చూసి బ్రహ్మకైన తిరుగురిమ్మ దిక్కు అంటారు 16 ఏళ్ళ ఆడిని తోవంటి పోతంటే 60 ఏళ్ళ ముసలోడైనా ఆగి ముచ్చట పెడతానట ఈ నా అందం ఎరవేసి ఈ రాజును నా వశం చేసుకుంటానన్నది ఆకలవాది మమ్మీ కాసేపు నువ్వు చెట్టు కింద కూర్చొని పిలిచినప్పుడు రా నేను కూర్చుంటా నువ్వు మెల్ల రాసులు మాట్లాడు సరే మంచిదా అని పండుకున్న రాజు బయటికి వచ్చింది భోగి వల్ల కళావతి ఓ రాజా ఓ పిల్లగా ఓ రాజా పిల్లగా ఓ పిల్లగా ఓ పిల్లగా రాజా రాజా లేవరాదయ్యో రాజా లేవరాదయ్యా లేవరాదయ్యో లేచి మాట్లాడయ్యా అయ్యో లేవరాదయ్యో రాజా లేవరాదయ్యా లేవరాదయ్యో లేచి మాట్లాడయ్యా లేవరాదయ్యో రాజా లేవరాదయ్యా లేవరాదయ్యో లేచి మాట్లాడయ్యా అయ్యో లేవరాదయ్యో రాజా లేవరాదయ్యా లేవరాదయ్యో లేచి మాట్లాడయ్యా బలబాల నల్లవారే బ్రహ్మనాథులు వలగబట్టే లేవరాదయ్యో రాజా లేవరాదయ్యా లేవరాదయ్యో లేచి మాట్లాడయ్యా అయ్యో లేవరాదయ్యో రాజా లేవరాదయ్యా లేవరాదయ్యో లేచి మాట్లాడయ్యా మంత్రవేసి దుప్పటేసి మల్లెపూలు జల్లాను రాజో ఆరారా మంత్రవేసి దుప్పటేసి మల్లెపూలు జల్లాను రాజో ఆరారా ఈ బాడుకవలు ఏమంటారు తన్నుర తినంటారు అది ఇళయరాజా సంగీతం చిరంజీవి విజయశాంతి నటించిన సినిమా ఎరికైనారా నీకు నేను చూడలే ఏమన్నాడు మంచవేసి దుప్పటేసి మల్లెపూలు జల్లాను రాజా అంటే తనన దిమ్మనాలరా తన్నుర తినంటారు బాడుక ఇప్పుడు అంటాం రాక మేమేస్తాను మంచవేసి దుప్పటేసి మల్లెపూలు జల్లాను రాజో ఆరారా నిన్ను వాళ్ళు ఉత్సవసి రా
నీకు బాత్రూమ్ లేదే మా బాత్రూమ్ జరుగుడు వచ్చిందిరా కానీ అయ్యో కట్ల పాము దొరలే ఓ రాజా లే నా రాజా లేవనంటావా లేవనంటావా ఎవరమ్మా మీరు ఎవరున్నారు ఎవరమ్మా మీరు ఎవరున్నారు ఏ రాజ్యం మీరు ఎవరున్నది ఎవరమ్మా మీరు ఎవరున్నారు ఎవరమ్మా మీరెవరున్నారు ఎవరమ్మా మీరెవరున్నారు ఎడి రాజ్యం మీరు కలిగి ఉన్నది ఎవరమ్మా మీరెవరున్నారు మరొన్నా మీ పూలెక్కడా మరొన్నా మీ పూలెక్కడా మరొన్నా మీ పూలెక్కడా అయ్యో ఎవరమ్మా మీరెవరున్నారు ఎవరమ్మా మీరెవరున్నారు ఎడి రాజ్యం మీరు కలిగి ఉన్నది ఎవరమ్మా మీరెవరున్నారు ఏం పని నీ కలిగినాది ఏం పని నీ కలిగినాది ఎందుకంటారు ఇటు వచ్చినారు ఏం పని నీ కలిగినాది అయ్యో ఎవరమ్మా మీరెవరున్నారు ఎవరమ్మా మీరెవరున్నారు ఎడి రాజ్యం మీరు కలిగి ఉన్నది ఎవరమ్మా మీరెవరున్నారు ఎవరమ్మా ఇంతకు నన్ను పండుకున్న లేపినవు తల్లి నా పేరు కళావతి నీ పేరు కళావతి నాకు ధూప అయితందుకు నేను నీళ్లు కావాలి తల్లి ఆకలేస్తే అన్నం పెడతా అలిచేస్తే ఆయిల్ ముద్దా మూడొస్తే ముక్కులు పెడతా తిన్ను ఈ మొగలు తాగేటట్లేదు దూరం ఉండు. ఓ విద్య వాడు వండే ఇంకొకతున్నదా ఓ రాజా ఏంది ఓ పిల్లగా అబ్బా ఐ లవ్ యూ రాజా అంటే ఏమన్నట్టు నువ్వంటే నాకు లవ్ ఇదిగో పువ్వు ఇక నీ పెయి నిండున్నది కొవ్వు ఉస్నాబాద్ దవాఖాన పోయి తీపించుకో రాజా ఓ రాజా చిరునవ్వుల వరమందిస్తావా చితి నుండైనా లేచి వస్తాను మరో జన్మకు కరుణిస్తావా ఈ క్షణమే నీ కొరకు మరణిస్తాను ప్రియతమ్మ ఓ రాజా కవి కళాన్ని మరచిన కోకిల గానాన్ని మరచిన నెమలి నాట్యాన్ని మరచిన నువ్వు నన్ను మరచినా నిన్ను నేను మరవలేను నేను అటువంటి కాదు కదా తల్లి ఓ రాజా ఓ పిల్లగా ఓ రాజా అబ్బా నిన్ను చూస్తుంటే కాదు పిల్లగో రాజా నా కాలు గోరుగాన్ నుంచి వెళ్ళి కంటి రెప్పదనగా టింగు టింగు అంటున్నది ఓ పిల్లగ నాకు ఓ రాజా హాయ్ ఫ్రెండ్స్, నేను మీ నల్ల శ్రీనివాసుని. కళని గౌరవించండి, కళాకారులను ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.